దగ్గుమందు ప్రాణాలను తీస్తుంది. చిన్నారుల పాలిట యమపాసంగా మారుతుంది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కాఫ్ సిరప్ వాడటం వల్ల దాదాపు 15 మంది పిల్లలు చనిపోవడం తీవ్ర దిగ్భ్రాంతిని కలిగించింది. ఈ వ్యవహారం దేశవ్యాప్తంగా తీవ్ర కలకలం రేపింది. దీంతో కేంద్ర ఆరోగ్య శాఖ అలర్ట్ అయింది. దగ్గుమందు విషయంలో అన్ని రాష్ట్రాలు, కేంద్ర పాలిత ప్రాంతాలకు కీలక ఆదేశాలు జారీ చేసింది. కాఫ్, కోల్డ్కు సంబంధించిన మెడిసిన్ వాడకంలో అత్యంత జాగ్రత్తగా ఉండాలని సూచించింది. ఈ నేపథ్యంలో చిన్నారుల మరణాలకు కారణమైన దగ్గుమందు ఎక్కడ తయారైంది? గతంలో కూడా ఇలాంటి దుర్ఘటనలు జరిగాయా? కాఫ్ సిరప్ల వినియోగంపై డాక్టర్లు ఇచ్చే సూచనలు ఏంటి? ఈ పూర్తి వివరాలపై S6 న్యూస్ స్పెషల్ రిపోర్ట్. కోల్డ్ డ్రిఫ్. ఇప్పుడు ఈ పేరు వింటేనే జనం జంకుతున్నారా? వామ్మో అనే కంగారు పడిపోతున్నారా? ఎందుకంటే కోల్డ్ డ్రిఫ్ అనేది కాఫ్ సిరప్ రూపంలో ఉన్న మృత్యువు కాబట్టి. దీన్ని వాడటం వల్ల మధ్యప్రదేశ్, రాజస్థాన్లో దాదాపు 15 మంది చిన్నపిల్లలు చనిపోయారు. దీంతో దేశవ్యాప్తంగా పెద్ద ఎత్తున దుమారం చెలరేగింది. ఇలాంటి పరిస్థితుల్లో కేంద్ర ఔషధ నాణ్యత నియంత్రణ సంస్థ CDSCO అప్రమత్తమైంది. మధ్యప్రదేశ్, మహారాష్ట్ర, తమిళనాడు, ఉత్తరాఖండ్, గుజరాత్, హిమాచల్ ప్రదేశ్లోని ఔషధ తయారీ కేంద్రాల్లో ప్రత్యేక తనిఖీలు చేపట్టింది. అవన్నీ యాంటీబయాటిక్స్, కాఫ్ సిరప్స్ సహా 19 రకాల మందులు ఉత్పత్తి చేస్తున్నాయి. ఈ నేపథ్యంలో వాటిపై CDSCO నిఘా పెంచింది. తమిళనాడు కాంచీపురంలోని శ్రేసన్ ఫార్మా 2025 మేలో తయారు చేసిన బ్యాచ్ నెంబర్ SR13 నుంచి వచ్చిన కోల్డ్ డ్రిఫ్ కారణంగా పిల్లలు మృత్యువాత పడ్డట్టు తెలిసిందే. ఈ సిరప్ను డాక్టర్ల సాయంతో మార్కెట్లోకి విడుదల చేస్తున్నారని తెలిసిందే. దీంతో పోలీసులు శ్రేసన్ ఫార్మాపై కేసు నమోదు చేశారు. కొన్ని చోట్ల డాక్టర్లను కూడా అదుపులోకి తీసుకున్నారు. మధ్యప్రదేశ్లో కోల్డ్ డ్రిఫ్ను బ్యాన్ చేశారు. అలాగే తెలంగాణ, ఏపీతో పాటు మరికొన్ని రాష్ట్రాల్లోనూ దీనిపై నిషేధం విధించారు. ఈరోజు వార్తా పేపర్లలో చూసినట్టయితే సెంట్రల్ గవర్నమెంట్ కొన్ని రకాల కాఫ్ సిరప్లు బ్యాన్ చేయడం జరిగింది. దానికి రీజన్ ఏంటంటే కొన్ని రకాల కాఫ్ సిరప్లలో, కొన్ని బ్యాచ్లకు సంబంధించిన కాఫ్ సిరప్లో డైఇథిలిన్ గ్లైకాల్ అనే ఒక కెమికల్ అనేది కలవడం వల్ల అది మన శరీరంలోని నర్వస్ సిస్టమ్ మీద ఎఫెక్ట్ చూపించి రెస్పిరేటరీ డిప్రెషన్, అంటే మనం ఊపిరి తీసుకునే సెంటర్ని కొంచెం డిప్రెస్ చేస్తుంది. డిప్రెషన్ అంటే మగతకు గురి చేస్తే మనం రెస్పిరేషన్ తీసుకోవడం ఇబ్బంది జరుగుతుంది. దానివల్ల రెస్పిరేటరీ ఫెయిల్యూర్కి వెళ్ళి చిన్నపిల్లలు కాబట్టి కొంచెం డోసు అటు ఇటు అవ్వడం వల్ల వాళ్ళ ప్రాణానికి ప్రమాదం జరగడం జరిగింది. అయితే బేసికల్గా చాలా మందికి ఈ కాఫ్ సిరప్లు తీసుకోవడం అలవాటు. కాకపోతే కాఫ్ సిరప్ కంటే ఎక్కువ అసలు కాఫ్ దేని వల్ల వస్తుంది అనేది మనం ఐడెంటిఫై చేసి దానికి ట్రీట్మెంట్ తీసుకుంటే ఏ విధమైన కాఫ్ సిరప్ లేకుండా మనం రిలీఫ్ పొందొచ్చు. ఇప్పుడు ఉదాహరణకు మనకు ఫారింజైటిస్ ఉంటుంది, గొంతులో ఇన్ఫెక్షన్ ఉంటుంది, లేకుంటే లారింజైటిస్ ఉంటుంది, స్వరపేటిక ఇన్ఫెక్షన్ ఉంటుంది. ఆ ఫారింజైటిస్, లారింజైటిస్ సంబంధించిన ఇన్ఫెక్షన్ తగ్గేయగలుగుతాయి టాబ్లెట్స్ ద్వారా. సపరేట్గా కాఫ్ సిరప్ వాడాల్సిన అవసరం లేదు. కాకపోతే చాలా వరకు ప్రజలు కాఫ్ సిరప్ తాగుతూనే కాఫ్ సిరప్ అనేది దగ్గు అనేది తగ్గుతుందనే ఒక నమ్మకానికి లోనై ఉన్నారు. బట్ అల్టిమేట్గా రీజన్ని మనం ట్రీట్ చేయాలి. దేని వల్ల దగ్గు వస్తుందో దాన్ని తగ్గిస్తే ఏ కాఫ్ సిరప్ వాడాల్సిన అవసరం లేదు. ఇది మనం గమనించుకోవాలి. నెక్స్ట్, కొద్దిమంది పిల్లలు పడుకోవాలని, ఇంకా సెడేషన్ కోసం చాలా మంది అడిక్ట్ అయ్యే వాళ్ళు కూడా ఉన్నారు కాఫ్ సిరప్లు. అటువంటివి భవిష్యత్తులో దీర్ఘకాలంగా అలాగే యూజ్ చేస్తే నర్వస్ సిస్టమ్ మీద ఎఫెక్ట్ పడి ప్రాణాపాయం జరగవచ్చు, కిడ్నీలు దెబ్బతినొచ్చు, మెదడు మీద ఎఫెక్ట్ అయ్యి జ్ఞాపక శక్తి కూడా తగ్గచ్చు. సో ఓవర్ ద కౌంటర్ అంటే దగ్గు వస్తుంది అంటే డైరెక్ట్ మెడికల్ షాప్కి వెళ్ళడు, కాఫ్ సిరప్ ఇయ్యనడు, ఇట్లా తీసుకోవడం భవిష్యత్తులో చాలా దుష్పరిణామాలకు దారితీస్తుంది. సో ఇది గుర్తించగలగని మనకి. ప్రపంచ దేశాలకు మందులు తయారు చేసి పంపే పెద్దన్నగా భారత్కు పేరుంది. అందుకే ఇండియాను వరల్డ్ ఫార్మసీ హబ్గా భావిస్తారు. 10 కాదు, 20 కాదు, దాదాపు 190 దేశాలు, కేంద్ర పాలిత ప్రాంతాలకు ఇక్కడి నుంచే మందులు, టీకాలు ఎక్స్పోర్ట్ అవుతాయి. అంతెందుకు, మన శత్రు దేశాలైన పాకిస్తాన్, చైనాకు కూడా ఇండియన్ మెడిసిన్సే పెద్ద దిక్కు. ఇక కోవిడ్ మహమ్మారి విజృంభించిన సమయంలో భారత్లో వ్యాక్సిన్ ఉత్పత్తి చేసి ప్రపంచ దేశాలకు పంపారు.
దీనివల్ల కోట్లాది మంది ప్రాణాపాయం నుంచి బయటపడ్డారు. వరల్డ్ వైడ్గా ఉపయోగించే దాదాపు 60% వ్యాక్సిన్లు ఇండియాలోనే తయారవుతాయి. అలాంటి మన దేశంలో దగ్గుమందు కారణంగా చిన్నారులు మృత్యువాత పడటం తీవ్రంగా కలచివేస్తోంది. హలో అండి, నేను డాక్టర్ సాయిరామ్, పీడియాట్రిషియన్, సిరి చిల్డ్రన్స్ హాస్పిటల్, సిద్దిపేట. యాక్చువల్గా ఈ మధ్య చాలా బాధాకరమైన విషయం కూడా జరిగింది. మధ్యప్రదేశ్లో సుమారు 12 మంది పిల్లల వరకు సడన్ అన్నోటిస్డ్ డెత్లు అయ్యాయి. వాటన్నిటికీ ప్రజెంట్ బేసిక్ ఇన్వెస్టిగేషన్స్కి కారణం కాఫ్ సిరప్ వాడడం అని చెప్పేసి ఇంకా కన్ఫర్మ్ అవ్వలేదు, సస్పెక్ట్ చేస్తున్నారు. సో ఇంకా అటాప్సీ రిపోర్ట్స్ అవన్నీ రావాల్సి ఉంది. సో దీంట్లో బేసిక్ ఇన్వెస్టిగేషన్లో తేలింది ఏంటంటే ఆ పిల్లలందరూ కామన్గా యూజ్ చేసినది ఒకటి కాఫ్ సిరప్ ఉంది, దాంట్లో డైఇథిలిన్ గ్లైకాల్ అనే ఒక డ్రగ్ యూజ్ చేశారు. సో వాళ్ళందరూ సిమిలర్ కంపెనీ కోల్డ్రిఫ్ అనే బ్రాండ్తో తమిళనాడు చెందిన శ్రీశాన్ ఫార్మస్యూటికల్ వాళ్ళు తయారు చేసిన కంపెనీ ఉంది. యాక్చువల్గా డైఇథిలిన్ గ్లైకాల్ అనేది వాడకూడదు, అధిక మోతాదులో ఆల్మోస్ట్ 48% వరకు ఉందని చెప్పి ఇచ్చారు. మనకి ఒకవేళ సిరప్స్ తయారు చేయడానికి అది మ్యాక్సిమం వాడకూడదు అని చెప్తున్నారు. లేదంటే మినిమల్ పర్సంటేజ్ లెస్ దెన్ 1% లోపు ఉండాల్సింది మోర్ దెన్ 48% ఉండడం వల్ల పిల్లలకు సంబంధించిన కిడ్నీలు అవన్నీ డ్యామేజ్ అవ్వడం వల్ల పిల్లలు డెత్ అయ్యారు అని చెప్పేసి చెప్తున్నారు. సో ప్రజలు నేను సజెస్ట్ చేసేది ఏంటంటే మార్కెట్కి వెళ్ళి షాప్కి వెళ్ళి ఏదో ఒకటి చాక్లెట్ కొన్నట్టు కొనకుండా మీకు పీడియాట్రిషియన్ కలిసి ఒకసారి చూపించుకొని మీకు అవసరం ఉన్న డ్రగ్ వాడుకుంటే బెటర్. నాణ్యమైన ఔషధాల తయారీకి భారత్ కేర్ ఆఫ్ అడ్రస్గా చెప్తారా? ఇండియన్ బ్రాండ్ మెడిసిన్స్ను ప్రపంచ మార్కెట్లో మంచి పేరుంది. కానీ కొన్ని కంపెనీలు నకిలీ మందుల తయారీకి అడ్డాగా మారాయి. కొన్నేళ్లుగా ఇది బాగా పెరిగిపోయింది. మధ్యప్రదేశ్, రాజస్థాన్లో వెలుగు చూసిన సంఘటనలే దీనికి నిదర్శనం. గతంలోనూ ఇలా జరిగింది. అందుబాటులో ఉన్న సమాచారం ప్రకారం నకిలీ కాఫ్ సిరప్ కారణంగా 1972లో మద్రాసులో 15 మంది చనిపోయారు. 1986లో ముంబైలో 14 మంది, 1988లో బీహార్లో 11 మంది, 1998లో గురుగ్రామ్లో 33 మంది మృత్యు ఒడిలోకి చేరుకున్నారు. ఇక 2019-20 మధ్యలో జమ్మూ కాశ్మీర్లో 11 మంది చనిపోయారు. నేను డాక్టర్ ఇల్లందుల శ్రీనివాస్. మీరు అడిగిన క్వశ్చన్ ప్రకారంగా దగ్గు 2 విధాలుగా ఉంటుంది. ఒకటి పొడి దగ్గు, 2 తెమడ దగ్గు. దగ్గు అనేది ఒక ప్రొటెక్టివ్ మెకానిజం. ఎప్పుడైనా శ్వాసకోశంలో ఇన్ఫెక్షన్ జరిగినప్పుడు తెమడతో వచ్చే దగ్గు ఒక రకము, పొడి దగ్గు ఒక రకం. ఇవి 2 దగ్గులు తగ్గడానికి మార్కెట్లో రకరకాల కాఫ్ సిరప్లు ఉన్నాయి. కానీ మనకు చిన్నపిల్లలలో ఈ మధ్య కాలంలో సీరియల్గా కొన్ని విదేశాలలో మరియు ఇండియాలో కూడా వివిధ రాష్ట్రాలలో జరిగిన దుష్పరిణామాలు ఏంటి అంటే, జనరల్గా పొడి దగ్గు తగ్గించడానికి కావలసినవి క్లోర్ఫెనరమైన్ మ్యాలేట్ మరియు ఫినైలెఫ్రిన్ అనే 2 కాంపోజిషన్స్ డైథైల్ గ్లైకాల్ అనే ఒక సబ్స్టెన్స్తో కలవడం వలన డిఈజి డైథైల్ గ్లైకాల్ అనే ఒక సబ్స్టెన్స్ వల్లతో ఇవి 2 క్లోర్ఫెనరమైన్ మ్యాలేట్ అండ్ ఫినైల్ ఎఫ్రిన్ అనే 2 డ్రగ్స్ కలవడం వలన అవి డైరెక్ట్గా మన రీనల్ ఫెయిల్యూర్ మరియు న్యూరో ఫెయిల్యూర్ అంటే మెదడుపై, కిడ్నీలపై ప్రభావం చూపించి దానితో పాటు మెటబాలిక్ యాసిడోసిస్ అంటే బాడీలో మొత్తం యాసిడ్ మీడియంలోకి వెళ్ళిపోయి చనిపోయేందుకు ప్రమాదం అవుతుంది. అదేవిధంగా ఈ విధంగా జరిగిన దుష్పరిణామం వలన 24 మంది పిల్లలు జరిగిపోవడం జరిగింది. దీంట్లో దగ్గు, నేను ఒక సర్జన్గా చెప్పేది ఏంటి అంటే, దగ్గు కొన్ని సందర్భాలలో ఆపరేషన్ చేసినాక కూడా పేషెంట్లకు దగ్గు వచ్చినప్పుడు మాకు కావాల్సింది మంచి దగ్గు తగ్గించే మందు. దానికి ఎగ్జాంపుల్ కోడిన్ ఫాస్ఫేటు, ట్రైప్రోలిడిన్ హైడ్రోక్లోరైడ్, తర్వాత ఇవి కూడా డ్రై కాఫ్ తగ్గించడానికి ఉపయోగపడే మందులు. ఫర్ ఎగ్జాంపుల్ ఈ డ్రగ్ ఇది కంపల్సరీ మనము
పోస్ట్ ఆపరేటివ్లో దగ్గు తగ్గించడానికి ఉపయోగిస్తాం. సో వీటిని మిస్యూజ్ చేస్తున్నారు. ప్రాపర్గా మెడికల్ షాప్లలో ఎస్పెషల్లీ ఈ మామూలు బయట వాడకంలో జనరల్ కౌంటర్స్ అంటారు, అంటే రోడ్డు పైన ఒక చిన్న మెడికల్ షాప్ ఉంటుంది, వాళ్ళు ప్రిస్క్రిప్షన్ లేకుండా దగ్గు మెడిసిన్ అమ్మకూడదు. దగ్గుమందు వల్ల ఇతర దేశాల్లోనూ మరణాలు సంభవిస్తున్నాయి. ఉజ్బెకిస్తాన్, గాంబియా అందుకు ఉదాహరణ. ఉజ్బెకిస్తాన్లో ఇటీవల 18 మంది పిల్లలు చనిపోయారు. గాంబియాలో 66 మంది మృతి చెందారు. దీని వెనుక కూడా ఒక భయంకరమైన నిజం దాగుంది. అదేంటంటే అక్కడ సంభవించిన మరణాలకు కూడా భారత్లో తయారైన దగ్గుమందులే కారణమని ఆరోపణలు ఉన్నాయి. ఈ మధ్యన రాజస్థాన్ అండ్ మధ్యప్రదేశ్లో కాఫ్ సిరప్ వాడకం ద్వారా కొంతమంది పిల్లలు చనిపోవడం జరిగిందన్నట్టుగా న్యూస్లో మనం చూస్తున్నాము. అయితే మన జిల్లాకు సంబంధించి ఇక్కడ అలాంటి ప్రాబ్లం ఏమీ లేదు. అయితే ఆ బ్రాండ్ కోల్డ్ రిఫ్ అనేటువంటి బ్రాండ్ తోటి ఆ సిరప్ రావడం జరిగింది. ఆల్ పెడియాట్రిషియన్స్కి కూడా మనం ఇన్ఫార్మ్ చేయడం జరిగింది. అది దాని మీద ఇన్వెస్టిగేషన్ ఇంకా నడుస్తుంది, ఎందుకని వాళ్ళు చనిపోవాల్సి వచ్చింది అని చెప్పేసి. సో ఎవరు భయాందోళనకు గురి కావాల్సినటువంటి అవసరం లేదు. బట్ పెడియాట్రిషియన్స్కి రిక్వెస్ట్ ఏంటంటే మీరు కరెక్ట్గా సింటమాటిక్ ట్రీట్మెంట్ ఇచ్చేటప్పుడు సింగిల్ డ్రగ్ యూసేజ్ అనేది మనకు మ్యాండేటరీగా ఉంది. కాంబినేషన్ ఆఫ్ డ్రగ్స్ అనేటువంటి ఒకే దానిలో 3-4 రకాల డ్రగ్స్ కలిపినవి మాత్రం అవాయిడ్ చేయడం మంచిది. సో మనకు అలాంటి రికార్డింగ్ ఏమీ ఇప్పటివరకు అయితే, అంటే సిరప్ వాడడం వల్ల సైడ్ ఎఫెక్ట్స్ ఇవి వచ్చినాయి అనేటువంటిది అయితే ఏమీ రాలేదు. కాబట్టి ప్రజలు ఆందోళన చెందాల్సినటువంటి అవసరం లేదు. కాఫ్ సిరప్స్ మనం బిలో 5 years వాడేటప్పుడు జాగ్రత్తగా వాడాల్సిన అవసరం ఉంటుంది. అదేవిధంగా 1 year లోపల ఎలాంటి సిరప్స్ వాడకూడదు. కావాల్సిన పెడియాట్రిషియన్ సంప్రదించి మాత్రమే అతను ప్రిస్క్రైబ్ చేసినప్పుడు మాత్రమే వాడాలి. బయట ఇండివిజువల్గా కొనుక్కొని వాడడము, దగ్గు మందే కదా అని చెప్పి తేలిక తీసుకోవడం అనేటువంటి చేయకూడదు. ఎందుకు అని అంటే అది కాంబినేషన్ ఆఫ్ డ్రగ్స్ తోటి వస్తుందా, ఇండివిజువల్ డ్రగ్స్ తోటి వస్తుందా అనేటువంటిది జనరల్గా తెలియదు. కాబట్టి ఫార్మసీ నుంచి కూడా ఎవరు కూడా అనవసరంగా ఈ సిరప్స్ డిస్ట్రిబ్యూట్ చేయకూడదని విజ్ఞప్తి చేస్తుంది. ఈ నేపథ్యంలో కాఫ్ సిరప్ల వాడకంపై డాక్టర్లు పలు హెచ్చరికలు జారీ చేశారు. 2 సంవత్సరాలలోపు పిల్లలకు దగ్గుమందు వాడకూడదని సూచించారు. 5 ఏళ్లలోపు వారికి వైద్యుల పర్యవేక్షణలో మాత్రమే, అది కూడా అత్యవసరం అయితేనే దీన్ని వినియోగించాలని స్పష్టం చేశారు. పిల్లల్లో వచ్చే దగ్గు దానంతటా అదే తగ్గిపోతుందని, అందువల్ల ఎక్కువగా కంగారు పడాల్సిన పని లేదని చెప్పారు. నమస్తే అండి, నా పేరు డాక్టర్ అప్పయ్య, హన్మకొండ జిల్లా వైద్య ఆరోగ్య శాఖ అధికారి. ముందుగా S6 ప్రేక్షకులకు యాజమాన్యానికి నమస్మంజులు. సో ఈ మధ్యలో మీరు చూసే ఉన్నారు, మధ్యప్రదేశ్, బీహార్లో చిన్నపిల్లల మరణం, 11 మంది మరణం ఒక కోల్డ్ డ్రిప్ అనేటటువంటి కాఫ్ సిరప్ ద్వారా. అది తమిళనాడులోని శ్రీ శ్రావణ్ అనే కంపెనీ ద్వారా ఉత్పత్తి జరిగింది. సో దానికి అనుగుణంగా మా డైరెక్టర్ ఆఫ్ హెల్త్ నుండి, కమిషనర్ ఆఫ్ హెల్త్ నుండి కూడా మాకు ఆదేశాలు రావడం జరిగింది. దానికి అనుగుణంగా నిన్ననే నేను ప్రైవేట్ ఆసుపత్రులకు మరియు గవర్నమెంట్ ఇన్స్టిట్యూషన్స్ కూడా సేమ్ కాపీని ఫార్వర్డ్ చేయడం జరిగింది. ఒకవేళ అది ఉంటే కనుక సమాచారం ఇచ్చి ఆప్ చేయమని చెప్పాము. కానీ మన జిల్లాలో ఉన్నటువంటి డ్రగ్ సంబంధిత అధికారులు వివరణ ప్రకారము మన దగ్గర అటువంటి బ్యాచ్ నెంబర్ కానీ ఉత్పత్తి కానీ లేదని నిర్ధారణ చేయడం జరిగింది. కానీ ఒకవేళ ఇక ముందు కూడా దృష్టికి రాకుండా ఎవరైనా అమ్మినట్టు తెలిసిన సంబంధికుల ద్వారా, అంటే పేషెంట్స్ ద్వారా మాకు సమాచారం అందిన వెంటనే తగిన చర్యలు తీసుకోవడానికి వెనకాడమని ఈ S6 ద్వారా మీ అందరికీ తెలియపరుస్తున్నాం. ఔషధ నియంత్రణ విభాగం కూడా ఇలాంటి సూచనలే చేసింది. పిల్లలకు జలుబు, దగ్గు ఉన్నప్పుడు నివారణలు కట్టడి చేయొచ్చని తెలిపింది.
వెంటనే తగ్గిపోవాలని సిరప్లపై ఆధారపడితే అది ఒక్కోసారి ప్రాణాంతకంగా మారే అవకాశం ఉందని హెచ్చరించింది. వైద్యుల సలహా తీసుకోకుండా నేరుగా మెడికల్ షాపులకు వెళ్లి అక్కడ ఇచ్చే దగ్గుమందులు తెచ్చి వాడటం మంచిది కాదని చెప్పింది. తల్లిదండ్రులు ఇలాంటి విషయాలపై అవగాహన పెంచుకోవాలని సూచించింది. సో మీ పిల్లల విషయంలో మీరు కూడా జాగ్రత్తగా ఉండండి. దగ్గుమందు వాడకంపై అప్రమత్తంగా వ్యవహరించండి. ఇది వాటి స్పెషల్ రిపోర్ట్. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను వీక్షించండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.